삶의 기적이 일어나고 있습니다. 당신은 곧 큰 부자가 됩니다. 그 기적의 시작은 지금 이 순간부터 시작되었습니다. 운명은 나에게 부자가 될 것이라고 이야기한다. 나의 긍정의 에너지로 인해 나에게 많은 돈이 다가오고 있다고 말한다. 풍요가 내게로 다가온다. 내가 원하는 것을 우주도 원하고 있다. 나에게 돈이 들어온다. 끊임없이 돈이 들어온다. 긍정의 에너지가 내게 다가온다. 나는 부자가 되는 길을 걷는다. 머지않아 큰 돈이 나에게 들어온다. 기회는 내게 다가오고 있다. 나는 그 기회를 잡게 된다. 나와 함께 주변 사람들이 모두 좋은 일이 생긴다. 깨어있을 때에도 잠이 들었을 때에도 내 자산은 늘어난다. 나에게 현금이 입금이 된다. 나는 부자가 된다. 나는 내가 원하는 것은 갖게 된다. 내가 노력하면 그 이상으로 실현이 된다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 나는 세상에 긍정적인 영향을 미친다. 점점 나를 위해 기도를 해주는 사람들이 늘어난다. 누군가 나를 위해 기도를 한다. 나로 인해 세상은 아름다워진다. 나에게는 무한한 아이디어와 실행력이 있다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 주변 사람들이 나로 인해 이익을 얻고 주변 사람들은 나를 축복한다. 그리고 엄청난 부가 나에게 쌓인다. 나의 선택으로 인해 세상은 풍요로워진다. 그 풍요는 수천만 배의 부로 나에게 쌓인다. 그러므로 나는 부자가 된다. 점점 더 부자가 된다. 어느 해변에서 일광욕을 즐기듯 나에게 돈을 버는 것은 그저 쉬운 놀이에 불과하다. 큰 돈은 나에게 오고 점점 더 쌓여간다. 나는 돈 걱정이 필요가 없다. 생각하지도 못한 방식으로 내게 돈이 들어온다. 생각하지도 못했던 사람들이 내게 도움을 준다. 나의 감사는 감사한 일들을 만든다. 내 주변에는 사랑으로 넘쳐난다. 나의 수익은 끊임없이 늘어난다. 나의 좋은 상상은 현실이 된다. 나에게는 풍요로운 삶이 계속된다. 나의 통장에는 돈이 쌓이고 쌓여간다. 모든 사람들이 나를 부러워한다. 나는 점점 더 부자가 된다. 나의 감사는 더 큰 불을 끌어당긴다. 내가 돈을 쓰면 언제나 그 이상으로 돈이 들어온다. 나는 지혜롭게 돈을 사용한다. 나는 계속해서 돈을 끌어당긴다. 나의 기도는 하늘에 닿는다. 축복은 매일같이 내게 쏟아진다. 아름다운 햇살처럼 찬란한 하루하루가 시작된다. 매일마다 돈은 끊임없이 내게 다가와 쌓이고 있다. 나는 점점 더 큰 부자가 된다. 주변의 모든 사람들이 나를 축복한다. 운명은 나에게 부자가 될 것이라고 이야기한다. 나의 긍정의 에너지로 인해 나에게 많은 돈이 다가오고 있다고 말한다. 풍요가 내게로 다가온다. 내가 원하는 것을 우주도 원하고 있다. 나에게 돈이 들어온다. 끊임없이 돈이 들어온다. 긍정의 에너지가 내게 다가온다. 나는 부자가 되는 길을 걷는다. 머지않아 큰 돈이 나에게 들어온다. 기회는 내게 다가오고 있다. 나는 그 기회를 잡게 된다. 나와 함께 주변 사람들이 모두 좋은 일이 생긴다. 깨어있을 때에도 잠이 들었을 때에도 내 자산은 늘어난다. 나에게 현금이 입금이 된다. 나는 부자가 된다. 나는 내가 원하는 것은 갖게 된다. 내가 노력하면 그 이상으로 실현이 된다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 나는 세상에 긍정적인 영향을 미친다. 점점 나를 위해 기도를 해주는 사람들이 늘어난다. 누군가 나를 위해 기도를 한다. 나로 인해 세상은 아름다워진다. 나에게는 무한한 아이디어와 실행력이 있다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 주변 사람들이 나로 인해 이익을 얻고 주변 사람들은 나를 축복한다. 그리고 엄청난 부가 나에게 쌓인다. 나의 선택으로 인해 세상은 풍요로워진다. 그 풍요는 수천만 배의 부로 나에게 쌓인다. 그러므로 나는 부자가 된다. 점점 더 부자가 된다. 어느 해변에서 일광욕을 즐기듯 나에게 돈을 버는 것은 그저 쉬운 놀이에 불과하다. 큰 돈은 나에게 오고 점점 더 쌓여간다. 나는 돈 걱정이 필요가 없다. 생각하지도 못한 방식으로 내게 돈이 들어온다. 생각하지도 못했던 사람들이 내게 도움을 준다. 나의 감사는 감사한 일들을 만든다. 내 주변에는 사랑으로 넘쳐난다. 나의 수익은 끊임없이 늘어난다. 나의 좋은 상상은 현실이 된다. 나에게는 풍요로운 삶이 계속된다. 나의 통장에는 돈이 쌓이고 쌓여간다. 모든 사람들이 나를 부러워한다. 나는 점점 더 부자가 된다. 나의 감사는 더 큰 물을 끌어당긴다. 내가 돈을 쓰면 언제나 그 이상으로 돈이 들어온다. 나는 지혜롭게 돈을 사용한다. 나는 계속해서 돈을 끌어당긴다. 나의 기도는 하늘에 닿는다. 축복은 매일같이 내게 쏟아진다. 아름다운 햇살처럼 찬란한 하루하루가 시작된다. 매일마다 돈은 끊임없이 내게 다가와 쌓이고 있다. 나는 점점 더 큰 부자가 된다. 주변의 모든 사람들이 나를 축복한다. 운명은 나에게 부자가 될 것이라고 이야기한다. 나의 긍정의 에너지로 인해 나에게 많은 돈이 다가오고 있다고 말한다. 풍요가 내게로 다가온다. 내가 원하는 것을 우주도 원하고 있다. 나에게 돈이 들어온다. 끊임없이 돈이 들어온다. 긍정의 에너지가 내게 다가온다. 나는 부자가 되는 길을 걷는다. 머지않아 큰 돈이 나에게 들어온다. 기회는 내게 다가오고 있다. 나는 그 기회를 잡게 된다. 나와 함께 주변 사람들이 모두 좋은 일이 생긴다. 깨어있을 때에도 잠이 들었을 때에도 내 자산은 늘어난다. 나에게 현금이 입금이 된다. 나는 부자가 된다. 나는 내가 원하는 것은 갖게 된다. 내가 노력하면 그 이상으로 실현이 된다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 나는 세상에 긍정적인 영향을 미친다. 점점 나를 위해 기도를 해주는 사람들이 늘어난다. 누군가 나를 위해 기도를 한다. 나로 인해 세상은 아름다워진다. 나에게는 무한한 아이디어와 실행력이 있다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 주변 사람들이 나로 인해 이익을 얻고 주변 사람들은 나를 축복한다. 그리고 엄청난 부가 나에게 쌓인다. 나의 선택으로 인해 세상은 풍요로워진다. 그 풍요는 수천만 배의 부로 나에게 쌓인다. 그러므로 나는 부자가 된다. 점점 더 부자가 된다. 어느 해변에서 일광욕을 즐기듯 나에게 돈을 버는 것은 그저 쉬운 놀이에 불과하다. 큰 돈은 나에게 오고 점점 더 쌓여간다. 나는 돈 걱정이 필요가 없다. 생각하지도 못한 방식으로 내게 돈이 들어온다. 생각하지도 못했던 사람들이 내게 도움을 준다. 나의 감사는 감사한 일들을 만든다. 내 주변에는 사랑으로 넘쳐난다. 나의 수익은 끊임없이 늘어난다. 나의 좋은 상상은 현실이 된다. 나에게는 풍요로운 삶이 계속된다. 나의 통장에는 돈이 쌓이고 쌓여간다. 모든 사람들이 나를 부러워한다. 나는 점점 더 부자가 된다. 나의 감사는 더 큰 불을 끌어당긴다. 내가 돈을 쓰면 언제나 그 이상으로 돈이 들어온다. 나는 지혜롭게 돈을 사용한다. 나는 계속해서 돈을 끌어당긴다. 나의 기도는 하늘에 닿는다. 축복은 매일같이 내게 쏟아진다. 아름다운 햇살처럼 찬란한 하루하루가 시작된다. 매일마다 돈은 끊임없이 내게 다가와 쌓이고 있다. 나는 점점 더 큰 부자가 된다. 주변의 모든 사람들이 나를 축복한다. 운명은 나에게 부자가 될 것이라고 이야기한다. 나의 긍정의 에너지로 인해 나에게 많은 돈이 다가오고 있다고 말한다. 풍요가 내게로 다가온다. 내가 원하는 것을 우주도 원하고 있다. 나에게 돈이 들어온다. 끊임없이 돈이 들어온다. 긍정의 에너지가 내게 다가온다. 나는 부자가 되는 길을 걷는다. 머지않아 큰 돈이 나에게 들어온다. 기회는 내게 다가오고 있다. 나는 그 기회를 잡게 된다. 나와 함께 주변 사람들이 모두 좋은 일이 생긴다. 깨어있을 때에도 잠이 들었을 때에도 내 자산은 늘어난다. 나에게 현금이 입금이 된다. 나는 부자가 된다. 나는 내가 원하는 것은 갖게 된다. 내가 노력하면 그 이상으로 실현이 된다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 나는 세상에 긍정적인 영향을 미친다. 점점 나를 위해 기도를 해주는 사람들이 늘어난다. 누군가 나를 위해 기도를 한다. 나로 인해 세상은 아름다워진다. 나에게는 무한한 아이디어와 실행력이 있다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 주변 사람들이 나로 인해 이익을 얻고 주변 사람들은 나를 축복한다. 그리고 엄청난 부가 나에게 쌓인다. 나의 선택으로 인해 세상은 풍요로워진다. 그 풍요는 수천만 배의 부로 나에게 쌓인다. 그러므로 나는 부자가 된다. 점점 더 부자가 된다. 어느 해변에서 일광욕을 즐기듯 나에게 돈을 버는 것은 그저 쉬운 놀이에 불과하다. 큰 돈은 나에게 오고 점점 더 쌓여간다. 나는 돈 걱정이 필요가 없다. 생각하지도 못한 방식으로 내게 돈이 들어온다. 생각하지도 못했던 사람들이 내게 도움을 준다. 나의 감사는 감사한 일들을 만든다. 내 주변에는 사랑으로 넘쳐난다. 나의 수익은 끊임없이 늘어난다. 나의 좋은 상상은 현실이 된다. 나에게는 풍요로운 삶이 계속된다. 나의 통장에는 돈이 쌓이고 쌓여간다. 모든 사람들이 나를 부러워한다. 나는 점점 더 부자가 된다. 나의 감사는 더 큰 불을 끌어당긴다. 내가 돈을 쓰면 언제나 그 이상으로 돈이 들어온다. 나는 지혜롭게 돈을 사용한다. 나는 계속해서 돈을 끌어당긴다. 나의 기도는 하늘에 닿는다. 축복은 매일같이 내게 쏟아진다. 아름다운 햇살처럼 찬란한 하루하루가 시작된다. 매일마다 돈은 끊임없이 내게 다가와 쌓이고 있다. 나는 점점 더 큰 부자가 된다. 주변의 모든 사람들이 나를 축복한다. 운명은 나에게 부자가 될 것이라고 이야기한다. 나의 긍정의 에너지로 인해 나에게 많은 돈이 다가오고 있다고 말한다. 풍요가 내게로 다가온다. 내가 원하는 것을 우주도 원하고 있다. 나에게 돈이 들어온다. 끊임없이 돈이 들어온다. 긍정의 에너지가 내게 다가온다. 나는 부자가 되는 길을 걷는다. 머지않아 큰 돈이 나에게 들어온다. 기회는 내게 다가오고 있다. 나는 그 기회를 잡게 된다. 나와 함께 주변 사람들이 모두 좋은 일이 생긴다. 깨어있을 때에도 잠이 들었을 때에도 내 자산은 늘어난다. 나에게 현금이 입금이 된다. 나는 부자가 된다. 나는 내가 원하는 것은 갖게 된다. 내가 노력하면 그 이상으로 실현이 된다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 도원으로 축복한다. 나는 세상에 긍정적인 영향을 미친다. 점점 나를 위해 기도를 해주는 사람들이 늘어난다. 누군가 나를 위해 기도를 한다. 나로 인해 세상은 아름다워진다. 나에게는 무한한 아이디어와 실행력이 있다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 도원으로 축복한다. 주변 사람들이 나로 인해 이익을 얻고 주변 사람들은 나를 축복한다. 그리고 엄청난 부가 나에게 쌓인다. 나의 선택으로 인해 세상은 풍요로워진다. 그 풍요는 수천만 배의 부로 나에게 쌓인다. 그러므로 나는 부자가 된다. 점점 더 부자가 된다. 어느 해변에서 일광욕을 즐기듯 나에게 돈을 버는 것은 그저 쉬운 놀이에 불과하다. 큰 돈은 나에게 오고 점점 더 쌓여간다. 나는 돈 걱정이 필요가 없다. 생각하지도 못한 방식으로 내게 돈이 들어온다. 생각하지도 못했던 사람들이 내게 도움을 준다. 나의 감사는 감사한 일들을 만든다. 내 주변에는 사랑으로 넘쳐난다. 나의 수익은 끊임없이 늘어난다. 나의 좋은 상상은 현실이 된다. 나에게는 풍요로운 삶이 계속된다. 나의 통장에는 돈이 쌓이고 쌓여간다. 모든 사람들이 나를 부러워한다. 나는 점점 더 부자가 된다. 나의 감사는 더 큰 불을 끌어당긴다. 내가 돈을 쓰면 언제나 그 이상으로 돈이 들어온다. 나는 지혜롭게 돈을 사용한다. 나는 계속해서 돈을 끌어당긴다. 나의 기도는 하늘에 닿는다. 축복은 매일같이 내게 쏟아진다. 아름다운 햇살처럼 찬란한 하루하루가 시작된다. 매일마다 돈은 끊임없이 내게 다가와 쌓이고 있다. 나는 점점 더 큰 부자가 된다. 주변의 모든 사람들이 나를 축복한다. 운명은 나에게 부자가 될 것이라고 이야기한다. 나의 긍정의 에너지로 인해 나에게 많은 돈이 다가오고 있다고 말한다. 풍요가 내게로 다가온다. 내가 원하는 것을 우주도 원하고 있다. 나에게 돈이 들어온다. 끊임없이 돈이 들어온다. 긍정의 에너지가 내게 다가온다. 나는 부자가 되는 길을 걷는다. 머지않아 큰 돈이 나에게 들어온다. 기회는 내게 다가오고 있다. 나는 그 기회를 잡게 된다. 나와 함께 주변 사람들이 모두 좋은 일이 생긴다. 깨어있을 때에도 잠이 들었을 때에도 내 자산은 늘어난다. 나에게 현금이 입금이 된다. 나는 부자가 된다. 나는 내가 원하는 것은 갖게 된다. 내가 노력하면 그 이상으로 실현이 된다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 나는 세상에 긍정적인 영향을 미친다. 점점 나를 위해 기도를 해주는 사람들이 늘어난다. 누군가 나를 위해 기도를 한다. 나로 인해 세상은 아름다워진다. 나에게는 무한한 아이디어와 실행력이 있다. 나는 세상을 이롭게 하고 세상은 나에게 화답한다. 그러므로 나에게 세상은 돈으로 축복한다. 주변 사람들이 나로 인해 이익을 얻고 주변 사람들은 나를 축복한다. 그리고 엄청난 부가 나에게 쌓인다. 나의 선택으로 인해 세상은 풍요로워진다. 그 풍요는 수천만 배의 부로 나에게 쌓인다. 그러므로 나는 부자가 된다. 점점 더 부자가 된다. 어느 해변에서 일광욕을 즐기듯 나에게 돈을 버는 것은 그저 쉬운 놀이에 불과하다. 큰 돈은 나에게 오고 점점 더 쌓여간다. 나는 돈 걱정이 필요가 없다. 생각하지도 못한 방식으로 내게 돈이 들어온다. 생각하지도 못했던 사람들이 내게 도움을 준다. 나의 감사는 감사한 일들을 만든다. 내 주변에는 사랑으로 넘쳐난다. 나의 수익은 끊임없이 늘어난다. 나의 좋은 상상은 현실이 된다. 나에게는 풍요로운 삶이 계속된다. 나의 통장에는 돈이 쌓이고 쌓여간다. 모든 사람들이 나를 부러워한다. 나는 점점 더 부자가 된다. 나의 감사는 더 큰 불을 끌어당긴다. 내가 돈을 쓰면 언제나 그 이상으로 돈이 들어온다. 나는 지혜롭게 돈을 사용한다. 나는 계속해서 돈을 끌어당긴다. 나의 기도는 하늘에 닿는다. 축복은 매일같이 내게 쏟아진다. 아름다운 햇살처럼 찬란한 하루하루가 시작된다. 매일마다 돈은 끊임없이 내게 다가와 쌓이고 있다. 나는 점점 더 큰 부자가 된다. 주변의 모든 사람들이 나를 축복한다.